혹시 전자레인지에 금속 넣으면 폭발한다는 말 들어본 적 있죠? 근데 사실 완전히 틀린 말은 아닙니다. 전자레인지는 전자파를 이용해서 음식을 데우는데 금속은 그 전자파를 반사시켜요. 그래서 전자파가 한 곳에 모이면 불꽃이 튀게 됩니다. 그 불꽃이 플라스틱이나 음식에 닿으면 불이 날 수도 있는 거죠. 즉, 폭발한다기보다는 불이 날 확률이 높아서 위험한 겁니다. 정리하자면 금속 폭발, 금속 전자파 집중 가연성 물질 위험. 다음에 전자레인지 쓸 땐 조심하세요. 몰라도 살지만 알면 재밌는 과학.